Welcome to Taribo Gallery. Today we have an exhibition by the Thai artist Turkiyet Wang Wacharakun. The exhibition is called Bangkok Station and it features new painting by this artist. As you can see around the gallery, most of the works are large size paintings. Some are oil on canvas, like the one behind me, and some other paintings are oil on aluminium sheets. The artist is very well known for painting oil on aluminium sheets, which he has done now for a number of years. And this technique is special. It's not only painting, he also applies some glue, he scratches the surface to get some very special texture of the surface. สวัสดีครับผมเทิดเกียรติ หวังวัชรกุลเจ้าของผลงานชื่อโปรเจกต์ Bangkok Station ครับคอนเซ็ปต์ของการทำงานชุดนี้เนี่ยมันเริ่มต้นมาจากอยากทำเกี่ยวกับหมาข้างถนนก่อนเพื่อที่ให้มันบ่งบอกความรู้สึกที่ผมมีต่อสังคมในเมืองเอาหมาเป็นตัวเล่าเหตุการณ์ที่ผมไปพบเจอหรือว่ารู้สึกเบื่อหน่ายสังคมให้หมาเป็นตัวดำเนินการดำเนินเรื่องให้ผมนั่งรถเมล์เพื่อหาข้อมูลหมาแต่ว่าช่วงที่นั่งรถเมล์เรื่อยๆเนี่ยมันทำให้ผมเกิดความรู้สึกอีกคอนเซปต์นึงเกี่ยวกับรถเมล์ขึ้นมาคือทำให้ผมรู้สึกว่าชุดหมาเนี่ยพอละเอาประสบการณ์ตรงที่ผมเจอบนรถเมล์เนี่ยเอามาทำต่อคือตอนสมัยที่ผมเรียนจนจบพักหนึ่งเนี่ยผมยังไม่มีรถขับผมก็โดยสารรถเมล์นี่แหละแล้วผมชินกับมันผมเบื่อผมอึดอัดทั้งร้อนทั้งอะไรต่ออะไรเนี่ยมันรวมกันแล้วมันเดินทางทุกวันอย่างเงี้ยแต่มันก็ชินนะมันเบื่อแต่มันชินพอนั่งรถเมล์อะมันรู้สึกถึงเลยว่าความรู้สึกเก่าๆเนี่ยมันกลับมาเลยผมรู้สึกตอนที่เรียนอยู่ตอนที่ยังไม่มีรถขับมันกลับมาหมดเลยเบื่อรู้สึกเหม็นรู้สึกรำคาญรู้สึกอึดอัดทุกอย่างและมากกว่าเดิมด้วยมันทำให้ผมรู้สึกเลยว่าช่วงเวลาที่ผ่านมาเนี่ยจากเมื่อก่อนที่ผมมีความรู้สึกว่ากรุงเทพเนี่ยการเดินทางในกรุงเทพมันน่าเบื่อเนี่ยด้วยการโดยสารบนรถเมล์หรืออะไรพวกนี้เนี่ยแต่ปัจจุบันผมว่ามันมากขึ้นอีกความอึดอัดจอแจมันมากขึ้นและช่วงปีสองปีนี้รถติดมากขึ้นด้วยนี่แหละคือเหตุจูงใจทำให้ผมทำงานชุดนี้คืองานชุดนี้ของผมเนี่ยที่เป็นรถเมล์เนี่ยไม่ได้มีความคิดอะไรที่มันเป็นแง่คิดที่มันมากมายอะไรหรอกผมต้องการเสนอแค่ความรู้สึกที่มีต่อบรรยากาศของการตามป้ายรถเมล์การรอรถเมล์การเดินสายรถเมล์แล้วก็ใส่เทคนิคเฉพาะตัวที่เพิ่มให้มีความรู้สึกถึงแบบบรรยากาศแบบมีมลพิษมีมลภาวะอะไรอย่างเงี้ยครับRealy beautiful paintings, but they're beautiful paintings of very ugly things, like a bunch of street dogs kind of lying around with stuff on the street, and everyone kind of unbathed, unwashed, homeless, and without any apparent assets or wealth. But the grouping of the dogs and the street presents a very interesting tableau, which is very Bangkok to me. I think Bangkok is a beautiful city, but it's not beautiful because it's just pretty.It's beautiful because it has so much stuff in it, and a lot of the stuff is kind of ugly and kind of messy and chaotic. But you have to see through the mess and the chaos to see the kind of beauty that's there. And a lot of Thai painting I don't like because it's kind of just of beautiful things like sunsets or beautiful Buddhas, and the art's kind of pleasant and nice. And I think this art's kind of interesting because it's sort of ugly and kind of pushes you a little bit, and kind of it's a little bit in your face and makes you feel.A little bit upset, not just relaxed and happy, and that's the kind of art that I like. And to me, it's very similar to German art from the 1920s,
where they wanted people to look at art and to get upset. They didn't want art just to be something to relax you and make you feel happy. They wanted art to kind of make you wake up, make you look at the world in a different way. And I think this kind of art is it's sort of the kind of art I really like, because it's, you know, a little bit ugly, a little bit messy, a little bit unexpected in its subject matter, for instance, street dogs. And the technique is aluminum, working on aluminum. It's a really interesting technique that he's come up with. You know, a lot of scratches, a lot of kind of some kind of liquids that corrode the aluminum a little bit. And he's very, very, to me, he's a very interesting artist. จะชอบอยู่2ส่วนนะส่วนแรกก็เป็นเรื่องของการพัฒนาเรื่องราวที่มันดูสนุกมากขึ้นคือเอาเรื่องราวที่คนในสังคมเนี่ยรู้สึกว่ามันเป็นเรื่องคอร์รัปชันเป็นเรื่องของความวุ่นวายในเมืองอะไรเงี้ยเขาก็เอามาทำในมุมมองที่มันสนุกสนานขึ้นดูแล้วรู้สึกสนุกแล้วรู้สึกว่าน่าติดตามในเรื่องราวส่วนอีกส่วนนึงก็เป็นเรื่องของเทคนิคที่พัฒนาไปมากทั้งเรื่องของคนการเขียนบนแผ่นเหล็กหรือบนพื้นผิวใหม่ๆในที่มันเกิดในผลงานอีกส่วนนึงคือเป็นเรื่องของงานที่ผมเห็นว่ามันมีเรื่องสเปซเข้ามาช่วยเยอะหมายถึงพื้นที่ว่างในงานเนี่ยเข้ามาช่วยเยอะมันเลยมีความเคลื่อนไหวระหว่างรูปทรงกับพื้นที่ว่างเนี่ยอันนี้เป็นส่วนที่ผมเห็นการพัฒนาที่เขานำมาเสนอเพิ่มมากขึ้นกับเรื่องราวที่สอดแทรกเข้าไปอย่างเช่นเรื่องราวของสังคมที่เป็นพอปูล่าทุกวันนี้อย่างอวตารอะไรเงี้ยหรือว่าแพนด้าอะไรเงี้ยก็ดูแล้วมีความหลากหลายมิติมากขึ้นแล้วมันดูสนุกขึ้นสนุกมากขึ้น